อากะเกลือหมูแล้วพี่น้อง ซิ่งรถจนผมเพิง นอนบ้านคืนหนึ่งพี่น้อง คืนนี้ครับมานอนบ้านเนาะ มื้อนี้ว่าสิให้ช่างมาเข้าไฟให้เนาะ เดินสายไฟบ่อนเฮือนใหญ่เด้อพี่น้อง ต่อเดินสายไฟอันใส่หลอดไฟ เฮือนน่ะมันมีไฟอยู่พี่น้อง ต่างแต่ว่ามันบ่มีแต่หลอดไฟในบ่อนเฮือนใหญ่ที่เฮาม้างเฮ็ดใหม่นะ มีแต่บ่อนนั่นแหละ บ่ทันมีหลอดไฟ คืนก็นอนเปิดไฟเปิดแอร์นอนน่ะ หลายคนว่าบ่มีไฟคือพาลูกเขาไปนอนฮ้อน บ่พี่น้อง มีไฟอยู่เนาะ บ่มีแต่เฉพาะอันในเฮือนใหญ่หั่นแหละ บ่มีดอกไฟ บอยมาเกลือเป็ดพี่น้อง หลายคนถามมาว่านางบุญรอดยังบ่ ตายเบิดแล้วบ่เนาะ เดี๋ยวสิให้เบิ่งพี่น้องว่ายังจักโต นางบุญรอดน่ะตายแล้วเด้อพี่น้อง นางบุญรอดที่บอยเลี้ยงมาตั้งแต่น้อย ตัวเป็นหมู่ เป็นจ่าฝูงอะนะ เป็นเอื้อยหมู่ นางบุญรอดนะ บ่รอดแล้ว ตายแล้ว เหลือแต่หมู่เพิ่นนั่นแหละ เหลือสองโตพี่น้อง หลังจากที่บอยออกมานาเนาะ ก็ปล่อยอยู่ในนี่แหละ นี่ พุ้น ลอยเล่นน้ำหนอง หาเลาะกินนั่นกินนี่ แถวนี่แหละพี่น้อง เห็นบ่ ลอยเล่นอยู่หนองพ่อเฒ่ามี ปิ๊ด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  เอามาปล่อยพี่เนาะ เพราะว่าบอยนอนนาเด้ ก็เลยอีแม่เอาเป็ดออกมาปล่อยอยู่พี้ อยู่นำผู้เจ้า แต่ว่ายังบ่ได้เอาเมือเนาะ เดี๋ยวเฮ็ดคอกใหม่พุ้นแหละ จะสิเอาเมือหรือว่าสิปะอยู่นี่เนาะ เลือกก็สิปะอยู่นี่เลย เพราะว่าท่านอันขอพ่อเฒ่ามีซ้ำว่าลาวสิเลี้ยงเป็ดเลี้ยงไก่อีกบ่นะนี่ คันลาวบ่ได้เลี้ยงไก่อีกก็ เทื่อก็สิเลี้ยงอยู่นี่เลยซะ เพราะว่าคอกนี่มันก็บ่มี มันว่างเด้ สิขอพ่อเฒ่ามีเลี้ยงกับเป็ดไว้นี่ซะ บอยว่าอยากซื้อเป็ดมาเลี้ยงอีกหลายๆโตนี่เนาะ พอได้เป็นหมู่ซุมที่มันสองโตเนาะ ว่าพอจะมีเลี้ยงกินเลี้ยงขายนะ พอบ่ได้ซื้อนะพี่น้อง ว่าคอกไก่ลาวก็ไก่ลาวมันก็ปล่อยเพิ่นเลยเด้ ลาวบ่ได้ขังละ เป็ด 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 ผู้ อันเด้อพี่น้อง หลายคนว่าอยากเห็นเนาะ ว่าเหลือรอดจักโต เหลือแต่สองโตนี่แหละพี่น้อง ส่วนนางบุญรอดน่ะตุยแล้วเนาะ โรคห่า โรคห่าเข้า ตอนแรกนะ เป็ดบอย จักไผหลงไขประตูหน้าเฮือนนะ แล้วมันออกไป มันออกจากเฮือนเฮาแหละ มันไปดูดกินน้ำมันที่ไก่เขาตายหั้นเด้พี่น้อง ไก่เขาตายห่าแล้ว เขามาถิ่มในหลังบ้านเนาะ เขามาถิ่มในหลังบ้านแหละ เป็ดเฮาน่ะออกไปกินน้ำที่มี มันไปติดไก่ตายห่าหั้นแหละ จั่งว่าตายห่าเบิด เหลือรอดแต่สองโตนะ บอยเอายาให้กินพี่น้อง คือรอบก่อนหั้นแหละ มันสักเขาแงกๆแงกๆแล้วมันอยากตาย แล้วเอายาให้กินแล้วเซา แล้วพอมารอบนี้นะ แฮงกว่าเก่า แบบว่ามันย่างปกตินี่พี่น้อง เอายาให้กินแล้ว ย่างปกตินี่สักเขาแงกๆๆๆ แล้วก็ตายโลด บ่ได้พอนาทีซ้ำ แป๊บเดียวเอง สักเขางักๆๆๆ แล้วก็เสร็จเลยเนาะ ไวขนาด เป็ดบอยจักโต 10 กว่าโต 10 โตนี่แหละ ประมาณนี้แหละ เหลือ 10 โตเนาะ รอบสุดท้าย ตายสักเขาสักเขาแล้วก็ตาย ตาย ตายกองกันเลยพี่น้อง แบบแป๊บเดียวเลยนะ แบบเฮ็ดหยังก็บ่ทันเลย ไวแฮงอีหลีห่ารอบนี้ แต่ว่าเหลือรอดมาสองโตเฉย มันบ่ตาย บ่เป็นหยังอีกเลย บ่มีการสักกันหยังอีก รอดเฉย เลี้ยงก็บ่ได้เลี้ยง บ่ได้ฆ่ากินจักเทื่อดอกพี่น้อง มีแต่ปล่อยมันตายเองคือที่เว้าหั้นล่ะ ส่วนหลายเป็ดไก่ก็ มันบ่ค่อยรอดเกิน 2 ปีดอก เป็ดไก่นี่ คันห่ามานี่แม่นบ่ค่อยยัง ยากเนาะ เพราะว่าห่ามันปัวบ่ทัน มันก็บ่อึดแนวกินพี่น้อง ยามนี้ มันก็มาแหบ แหบผักบงผักเบ้งกินนี่แหละ เป็ดบอย ในสวนเฮาก็เหลือแต่บักถั่วดินนะ ยังบ่ทันแก่ มาเบิ่งสองผัวเมียเพิ่นเคาะเปิ้งๆ พี่น้อง มุงหลังคานะ หมู่บอยเขาก็ว่าสิมาเอามื้ออื่นคือว่า หมู่น้อย คอกหมูเลย สิแล้วล่ะบ่ เงือตะมุง ฮะ เตรียมหมูหน่อยเข้ามาเลย ขายเลยดิ เอาเข้ามาแล้ว เขาเอามื้ออื่น อันผู้ใดมาเอา มันเฒ่าแสน เดี๋ยวบอกนะ เบิดบ่ เอาเบิด เออ ขายน่ะก็ขายตะกี้ เออ บอกแล้วว่าสิเอามาลงพี่น้อง เบิด ตอนแรกว่าสิเอามาลง แล้วคันบ่ได้ขายก็สิเอามาลงคือว่าแหละ พวกเจ้าเห็นบ่แล้วเห็นเนาะ ว่ามันสิมาเปิดประทุนให้หมูอยู่บ่ เอาหมูมาปล่อยซะก่อนบ่ หลังคาบ่ฟ้าวมุง สร้างก็บ่มีเวลามาเฮ็ดของเจ้าของ เจริญก็มาเฮ็ดของเจ้าของแต่ยามกลางคืนพี่น้อง กับยามเช้าๆ เอาไปยังเฒ่า ในบ้าน บ้านใส อ๋อ เออ มื้อนี้บ่ได้เฮ็ดงาน เออ แล้วพ่อจังได้มามุง สรุปหยุดงานพี่น้องมื้อนี้ ไปส่งสการ มื้อนี้ได้ข้างเดียว อย่ามัน หมดแล้ว ออกแบบ นอนบ้านคืนนี้บ่ ถ้าเมือนอนบ้านเมื่อคืน โอ้ คัก มาลงมาบัดบ่ ปาดกัน กันตู้ กันส่งขาด แม่น ตัวนี้ยังขาด แต่นี่ก็ยังขาดคือเก่า ตู้ตัวนี้ยังขาดนี่นะ ทุกคนไปเฮ็ดอยู่บ้านมันฮอด โอ้ย ตูดมาขาบ่เทิงแล้วก็ถูไปนำนั่นนี่แหละ ถูปูน ส่งขาด เราใส่ได้อยู่พี่น้องประมาณ 10 โตของ ได้อยู่ดอก คอกนี่มันใหญ่ได้ 10 โต คอกนี่น้อย ได้อยู่ดอก 7-8 โต 7 โต คอก ตัวนี้นะยังได้แต่ 8 โต เออ ประมาณนี้แหละ อันตัวนี้มัน 550 เนาะ ตัวนี้มา 300 แม่น ได้ดอก 8 โต 9 โต อัดขี่กัน ส่ำนี้ก็พอดีเลยพี่น้อง บ่ต้องไปเลี้ยงหลายดอก สำหรับเฮาคนเลี้ยงใหม่อะนะ แบบเลี้ยงแบบบ่เคร่งเครียดกับมันว่าราคามันสิลงสิขึ้น บ่ให้มันลุบหลาย เฮาเลี้ยงบ่หลาย คันเฮาเลี้ยงหลายเกินกำลังเฮาแล้วก็เครียดได้บาดนี้ ย่านหมูราคาบ่ขึ้น ย่านลุบหลาย เพิ่นว่า เหลืออยู่ข้างเดียวบัดนี้นะมุง ยากดอก หมูยังหลายอยู่ ตัวหนึ่งก็หมานได้เดือนกว่าแล้ว บ่อึดอะ มันสิออก อ้าว บ่ถืก บ่ถืกเลย ถืกแค่งมเบิด เฮาเลี้ยงก็บ่ยากพี่น้อง เพราะว่ามันใกล้นะนี่ เอาหมูน้อยบ่มาเลี้ยงก็ได้ บ่ยาก บ่อยากไปซื้อไกลหั้นนะ บัดเราเลี้ยงหั้นนะ เราก็สบายตรงนี้นะ บ่ได้ยากไปหาเลาะซื้อหมูน้อย คือผู้อื่นหั้นนะ คือบอยคุณตะกี้ไปหาเลาะซื้อหมูน้อยจนเมื่อย ถืกช่วงหมูแพงแฮงเต็กหาบ่ได้หมูน้อย ราคาหมูคุณก็ 32,000 กีบเนาะ 32,000 กักพ่อคุณอยู่หมูน้อยตัวละพัน คันแม่นซื้อหมูน้อยตัวละพันน่ะ ราคา 32,000 น่ะบ่ลุบดอก บ่ลุบน่ะ สิอยู่ส่ำทุน หรือ คันซื้อหมูน้อยเด้อ ค คันราคานี่ได๋ ซื้อหมูน้อย 3,000 บ่ลุบดอก คันราคา 32,000 กีบ หากสิบ่ได้กำไรซื่อๆ นั่นแหละ ต่างแต่บ่ลุบดอก เพราะคนอื่นที่เขาลุบ แต่เขาย้อนเขาซื้อหมูน้อย 1,500 1,400 1,500 1,600 จังซี้นะ ส่วนหลายที่เขาลุบ อันราคาหมูน้อย 1,000 เขาบ่ลุบดอก เจสีเมื่อวานแล้วมาเล่นก็มานั่นก็แล้วลุบเท่าใด 2 ล้านบ่ 2 ล้าน เขาบ่ได้เอาหมูลงเลยบอกแล้วนี่ ย่านเหรอ เบรกซะก่อนเหรอ เออ เบรกซะก่อน ฟังราคาหมูก่อน ฟังราคาหมูเหรอ อ่ะ ลงหลายเนี่ย ลงหลายกว่าเฮาอีก ลง 25 โตพุ้น มันหลายโพด เออ เห็นว่ากะ ลงหลาย แม่ก็ลุบเลยเนาะ ลงหลาย เอาตูดมาอีก ใครอยู่เรายังลุบแค่ 2 ล้านกีบ น้องมันนะ ต่อกันบ่ ตูดเขา เขาได้ลอกมัน เออ นี่แหละสาเหตุเป็นหยังจังว่าหลายคนว่าบอยคือบ่ขุนไว้เบิดโลด เผื่อราคาขึ้น แม่นพี่น้อง แต่ว่าถ้าบอยขุนเบิดนั่นนะ มันใส่ทุนหลักแสนออก ก็เลยว่าหยุดบ่ขุน มันแพง ก็อีกอย่างหนึ่งก็มันหมู รวมทั้งหมูขุนบอยตอนในคอกตอนนี้ก็เจ็ดโตเลยเด้ คันขุนอีก 20 โตมันก็ปาไป 27 โตเลยเด้ บ่ ช่วง หลาย ประสบกับอันนี้แหละ ประสบกับวิกฤตอันน้ำมันแพงนี่ ปั่นป่วนน่ะ อิหยังก็แพงขึ้นนะเนาะ ก็เลยเฮ็ดหยังยาก ค่าน้ำมันเฮาอีกเด้พี่น้อง เฮาไปซื้อหัวอาหารแหน่จังซี้ บอยก็เลยว่ามันยากนำเรื่องน้ำมันนี่แหละ น้ำมันแพง น้ำมันลิตร 65 บาทพะเท้า น้ำมันรถไถเฮาไปซื้ออัน เฮาไปซื้อน้ำมันมาใส่อันรถไถเจ้าแก่ไม้นี่ ไปเลาะหาซื้อนะ ฮอดบ้านอันนั้นนาคำพุ้นได้จังได้ เอามาเติมนะ เออ ไปเลาะกันบ่แอนก็มี ในบ้านก็มี ลงนาคำพุ้นจังได้ ลิตร 65 บาท น้ำมันรถไถเบ้ ไถนะอัน 65 เออ น้ำมันรถจักรน่ะถืกกว่า 5 บาท 60 นั่นน่ะ ซุมื้อนี่น้ำมันรถไถแพงพี่น้อง แถวบ้านบอยนี่ ในเมืองน่ะขายอยู่ 50 กว่าบาท อยู่บ้านนอก อยู่ทางเขตนอกทางเฮานี่ขาย 65 บาทพี่น้อง ดีเซลเด้อ ดีเซลน่ะ 65 บาท แถวบ้าน เกือบครึ่งลิตรนะ 50 บาทเลย ถามอยู่บนโมงมาเมืองเท่า เกือบครึ่งลิตรนะ มันให้ขวดลิตร มันจะให้ครึ่งขวด 50 บาท โอ้ย ตายแล้วนั่นน่ะ ซื้อเนาะ ถามเบิ่ง มันอึด มันแบบจักสิไปซื้อไส เขาซื้อแพง เขาสั่งเอา บาดนี้อยู่ปั๊มบ่มี พวกเกเขาอันมาขายมาสั่งต่อเขานี่ อย่างนั้นก็ว่า แม่นแล้ว แพง 65 บาทพี่น้อง ฝั่งไทยเท่าไหร่เนาะ น้ำมันดีเซลกับเบนซินนี่เท่าไหร่พี่น้อง บ้านบอยนี่เขตในบ้าน เขาเจ้าฮ้านน้อย เขาเจ้าขาย 65 บาทดีเซล เบนซินนี่ 60 เขาก็ต่อคิวคือกันแหละ แต่ว่ายาก เผื่อเขาสิได้มาขายนี่ก็ขาด เขาลงเฟซเตือน เขาออกข่าวแล้วเขาต่อคิวกันนะ โอ้ย บ่ได้ว่าแต่ลาวพี่น้อง ลาวก็คือกันเนาะ บ่ได้ว่าแต่ไทยแหม ไทยก็บางคนก็ต่อแถวเป็นชั่วโมง เห็นในข่าว พอฮอดคิวเจ้าของแล้วเติมได้ 5 บาทพุ้น เติมเข้าไปกดตืดว่าฮอด 5 บาทเบิดแล้วน้ำมัน เพราะว่า อ้าว ลางคนก็ถ้าฮอดคิวเจ้าของ เพราะว่าน้ำมันเบิด บ่มี บ่ได้เติมซ้ำ มันเติมคือเก่าหัว มันสิเติมแล้วเนาะ ส่วนข่อยนี่บ่ไหวพี่น้อง พยายามบ่ได้ไปไสดอก ต่อให้มีเงิน มีน้ำมันซื้อก็ซื้อบ่ไหวดอก ลิตรละ 50 กว่าบาท 60 บาทนี่บ่ไหว ยอม เฮาบ่ได้มีเงินขนาดนั้น มีแต่พยายามแบบบ่ค่อยใช้รถหั้นนะ นอกจากเวียกจำเป็นเนาะ คือบ่ได้ไปไส ใช่แล้ว ใช่ที่ได้ยาใช่แล้ว ขี่รถถีบไฟฟ้าเด้ มันหักกันกับตัว อันตัวใดมันจำเป็นมันต้องเอาไปเนาะ เออ ขี่รถถีบแล้ว เออ ใครอยู่ปัตตาเลินเรามีรถถีบคู่ใจเรา โอ้ย คู่ใจก็มันสิเอาไว้บ่ โอ้ย เออ เอ้ย เราอยู่เป็นใช้เราเห็นงานกับแถวใกล้ๆเนาะ ถีบไป ซ้ำเมื่อบ้านใหญ่นี่ก็ขี่รถถีบแล้วเดี๋ยว ยัดนำ พอดีคือกับอัน ว่าเรามันแหบกินอันผักบุ้งเราตายเบิดพี่น้อง เหี่ยนเบิดเลย โอ้ ใหญ่ไวๆเด้อปลา ปล่อย ว่าเขาเอาอาหารมาให้กินเนาะ มันละแล่นลุยๆ โอ้ ผักบุ้งยังไม่ได้เครือ ผักบุ้ง ผักบุ้งก็จนเหี่ยนมันเห็ด ยังแต่เครือ ยังแต่เครือ โอเคเนาะพี่น้อง คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะพี่น้อง ส่วนบอยก็บ่ค่อยได้ไปไสดอก มีแต่ไปซื้อห้ำซื้อหัวอาหารนั่นแหละ ขี่รถใหญ่ก็ ไปแล้วพี่น้อง สบายดี รอติดตามเบิ่งเด้อ คอกหมู สิเป็นแนวใด สิแล้วเลย